ఇది 2000 లీటర్స్ ట్యాంక్స్ అన్నమాట. ఇవి రెండు వచ్చేసి మనకి ఇది ప్లాస్టో కంపెనీ 1000 లీటర్స్ కంపెనీ అన్నమాట. ఇది 1000 లీటర్స్. ఓకే ఫ్రెండ్స్, ఇక్కడ చూడండి మీరు. నేను ఫస్ట్గా వచ్చేసి రెండు ట్యాంక్స్ ఈక్వల్గా కనెక్షన్ ఇవ్వడం జరిగింది ఫ్రెండ్స్. దీంట్లో హలో హాయ్ ఫ్రెండ్స్, హోమ్ ఎలక్ట్రిషియన్ శ్రీకాంత్ యూట్యూబ్ ఛానల్ వెల్కమ్ ఫ్రెండ్స్. మనకు పౌల్ట్రీ ఫామ్లో వచ్చేసి మనకు పార్ట్ 1 ఆల్రెడీ పెట్టడం జరిగింది ఛానల్లో. సెకండ్ వచ్చేసి మనకు పార్ట్ 2 పెట్టడం జరుగుతుంది ఫ్రెండ్స్. ఈ పార్ట్ 2లో ఏంటంటే మీకు పూర్తిగా అవగాహన వస్తుంది. ఫస్ట్ వీడియోలో ఏంటంటే మెటీరియల్ ఎంత వాడాము, ఏ విధంగా చేయాలి మొత్తం చెప్పాను కదా. ఈ వీడియోలో మీకు రేట్ ఎంత తీసుకోవాలి, అదేవిధంగా ఎలా చేసామో మొత్తం మీకు అవగాహన వస్తుంది పూర్తిగా. ఈ వీడియో చూడడం ద్వారా ప్లస్ పాయింట్ ఏంటంటే ఫ్రెండ్స్, మీకు నేను చెప్పడం ఏంటంటే మీకు దాదాపు అవగాహన వస్తుంది ఫ్రెండ్స్. వర్క్ ఏ విధంగా చేయాలనేది మీకు దాదాపు అవగాహన వస్తుందని నేను అనుకుంటున్నాను ఫ్రెండ్స్. ఇంకేమైనా డౌట్స్ ఉన్నా కానీ నాకు కాల్ చేస్తే నేను క్లియర్ చేస్తాను, నన్ను కాంటాక్ట్ అవుతే. ఈ వీడియో చూడడం ద్వారా ఏంటంటే ఫ్రెండ్స్ మనకు రేట్ ఎంత తీసుకోవాలి, అదేవిధంగా వర్క్ ఏ విధంగా చేయాలి పూర్తిగా అవగాహన వస్తుంది. ఈ వీడియో చూడడం ద్వారా మీకు దాదాపు మీ సొంతంగా మీరు వర్క్ చేసుకోగలరు ఫ్రెండ్స్. నేను పూర్తిగా చూపించాను ఈ వీడియో మాత్రం ఫ్రెండ్స్. ప్లంబింగ్ విషయానికి వస్తే ఏంటంటే ఫ్రెండ్స్, చాలామంది లో క్వాలిటీ వాడి పని చాలా లో బడ్జెట్లో కంప్లీట్ చేయాలని చూస్తారు ఫ్రెండ్స్. కాకపోతే ఏంటంటే లో క్వాలిటీ వాడడం ద్వారా మీకు ఎక్కువ రోజు లైఫ్ ఇయ్యదు, రిపేర్స్ వస్తుంటాయి. మీరు సుధాకర్స్ కానీ ఫ్లోవైట్ కానీ మంచి మంచి కంపెనీస్ వాడండి ఫ్రెండ్స్, బ్రాండెడ్ కంపెనీస్. మీకు ఎక్కువ ఫ్యూచర్ ఉంటుంది అనమాట. లో కంపెనీ మాత్రం ఎప్పుడు వాడకండి ఫ్రెండ్స్. పైపులు కానీ, ఎల్బోన్ కానీ, మెయిన్ వాల్ కానీ దాదాపు ఫస్ట్ క్వాలిటీ వాడడానికి ట్రై చేయండి ఫ్రెండ్స్. లో బడ్జెట్లో మాత్రం వర్క్ చేయకండి. ప్లంబింగ్ వచ్చేసరికి మంచి పైప్స్, మంచి బ్రాస్టీలు, బ్రాస్ ఎల్బోలు అన్ని ప్రతి ఒక్కటి ఫస్ట్ క్వాలిటీ వాడి వర్క్ చేయండి ఫ్రెండ్స్. లో క్వాలిటీలో చేస్తే మీరే లాస్ అవుతారు, తర్వాత ప్రతిసారి రిపేర్స్ వస్తున్నాయన్నమాట. అందుకని ఫస్ట్ క్వాలిటీలో మీరు వర్క్ చేయండి. ఓకే, ఫామ్లో వర్క్ వచ్చేసరికి ఏంటంటే ఫ్రెండ్స్, మీరు పౌల్ట్రీ ఫామ్ వాళ్ళు ఏ కంపెనీ అగ్రి అవుతున్నారో ఆ కంపెనీ వాళ్ళ దగ్గర ఏంటంటే ఫ్రెండ్స్, ఇప్పుడు మామూలుగా కంపెనీ వాళ్ళు సూపర్వైజర్స్ ఉంటారు కదా, వాళ్ళనప్పుడు ఏం చేయాలంటే ఫ్రెండ్స్, ప్లంబింగ్ వర్క్ వచ్చేసరికి స్ప్రింకర్స్ ఎన్ని పెట్టాలి, వాటర్ లైన్స్ ఎన్ని తీసుకోవాలి, ఇట్లా కొన్ని ఉంటాయి అన్నమాట ఫ్రెండ్స్. కొన్ని కంపెనీ సిస్టమ్స్ అనేవి ఉంటాయి అన్నమాట. వాళ్ళ రూల్స్ ప్రకారంగా మనం కూడా వర్క్ చేస్తే బాగుంటుంది. అందుకని పౌల్ట్రీ ఫామ్ వాళ్ళు ముందుగా సూపర్వైజర్స్ కానీ ఎవరున్నా సరే ఫ్రెండ్స్, వాళ్ళని మీట్ అయ్యి ఏ విధంగా చేయించాలో కూడా వాళ్ళ దగ్గర నుంచి సజెషన్ తీసుకుంటే బాగుంటుంది. ఎందుకంటే స్నేహ కంపెనీ లాంటివి కొన్ని పెద్ద పెద్ద కంపెనీ స్ట్రిక్స్ ఉంటాయి ఫ్రెండ్స్, స్ట్రిక్ట్గా ఉంటారనమాట. వాళ్ళు రూల్స్ కూడా కరెక్ట్గా పాటించాలన్నమాట. అందుకని మళ్ళీ చేయించకుండా ఒకటేసారి అడిగి వాళ్ళ సజెషన్ తీసుకొని చేస్తే బాగుంటుంది పౌల్ట్రీ ఫామ్ వరకు. ఓకే ఫ్రెండ్స్, ఈ విధంగా అయితే మీరు ఫాలో కండి. ఓకే, ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. ఓకే ఫ్రెండ్స్, సంపులోంచి సిపివైఈసి పైప్ వేసుకోవడం జరిగిందనమాట ట్యాంక్కి. ఇంకోటి ఏంటంటే ఫ్రెండ్స్, సపరేట్ లైన్ ఏమీ వేయలేదు. బోర్ నుంచి మనం డైరెక్ట్గా సంపులో ఫిల్ చేసుకొని సంపులోంచి మనము 1 HP మోటార్ వేసుకోవడం జరిగింది. 1 HP మోటార్ పైప్ నుంచి సిపివిసి 1 inch పైప్ తోటి వాటర్ ఫిల్ చేసుకోవడం జరిగింది ఫ్రెండ్స్. ఇది లోతు వచ్చేసి మనకు వెహికల్స్ వస్తాయి కాబట్టి 2 feet లోతు డెప్త్తో కొద్ది వరకు సిపివిసి పైప్ వేసుకొని మిగతా ఎంటీలు వేసుకొని నేను పీవీసీ పైప్ లోపలికి తీసుకెళ్ళడం జరిగింది ఫ్రెండ్స్. ఈ రెడ్ వాల్ ఉంది కదా మనకు లోపలికి, ట్యాంక్ లోపలికి వెళ్ళడానికి వాల్ అనమాట. ఈ రెడ్ వాల్ ఉన్నది. ఓకే ఫ్రెండ్స్, అది పీవీసీలో చూడండి. ఇంకోటి సిపివిసిలో ఆశీర్వాద్ వేసాను కదా ఇక్కడ, ఇది మనకు స్ప్రింకర్స్ పైనకి వెళ్ళడానికి ఫ్రెండ్స్. నేను సపరేట్ వాల్స్ తీసుకోవడం జరిగింది, గేట్ వాల్స్. మీరు అబ్జర్వ్ చేయొచ్చు. నేను స్ప్రింకర్స్కి, రేకుల పైన స్ప్రింకర్స్కి లోపలికి వెళ్ళడానికి సపరేట్ గేట్ వాల్స్ పెట్టడం జరిగింది ఫ్రెండ్స్. మీరు అబ్జర్వ్ చేయవచ్చు దీన్ని ఫ్రెండ్స్. ఇంకోటి ఏంటంటే పీవీసీ పైపు, సిపివిసి పైప్ ఎలా కరెక్ట్ చేశాను పార్ట్ 1లో ఉంది ఫ్రెండ్స్. చూడండి, అర్థం కాకపోతే. స్ప్రింకర్స్ మాత్రం 26 పెట్టడం జరిగింది ఫ్రెండ్స్ రేకుల మీద మొత్తం. మీకు ఇంకోటి ఏంటి, పార్ట్ 1 పార్ట్ 2 చూస్తేనే పూర్తిగా అర్థమైపోతుంది ఫ్రెండ్స్. పార్ట్ 1 కూడా మన వీడియోలో ఉందన్నమాట. నేను ఈ ప్లంబింగ్ వర్క్ వచ్చేసరికి నేను మొత్తం 16,000 తీసుకోవడం జరిగింది ఫ్రెండ్స్. ఇంకా తక్కువ ఎక్కువ తీసుకుని ఉంటే కామెంట్ చేయండి నాకు కామెంట్ బాక్స్లో. మీరు పార్ట్ 1 పార్ట్ 2 చూసినట్లయితే మీకు పూర్తిగా అర్థమైపోతుంది ఫ్రెండ్స్ వర్క్ ఏ విధంగా చేయాలో. నేను ఈ పౌల్ట్రీ ఫామ్ 8,000 పౌల్ట్రీ ఫామ్కి అయితే 16,000 తీసుకోవడం జరిగింది ఫ్రెండ్స్. మీరు కామెంట్ చేయండి కరెక్ట్ రేటు మీకు తెలిసినట్లయితే. ఓకే, ఫ్రెండ్స్ రీసెంట్గా కొత్త అప్డేట్ వచ్చిందనమాట. మన కోళ్ళ ఫారం లోపల కూడా కోళ్ళ పైన
మంకురలాగా అంటే స్ప్రే లాగా పడేటట్టుగా సెట్ చేయమని కూడా కొత్త అప్డేట్ వచ్చింది అనమాట మనకు పైనుంచి. అది కూడా మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. మామూలుగా స్ప్రే లాగా స్ప్రే చేస్తుంది అనమాట ఫ్రెండ్స్, మంకురలాగా వాటర్ ఆ విధంగా సెట్ చేయాలన్నమాట. స్ప్రింకర్స్ వచ్చేసి నేను ప్రతి 10 ఫీట్లకు ఒకటి వేసుకోవడం జరిగింది ఫ్రెండ్స్. మీరు కూడా ప్రతి 10 ఫీట్లకు ఒకటి వేసుకుంటే సరిపోతుంది. దాదాపు నేను 26 వేసుకోవడం జరిగింది. 285 ఫీట్స్ వచ్చి అనమాట. 26 వేసుకుంటే సరిపోతాయి. నేను అక్కడ కూడా నెప్పలు వేసుకోవడం జరిగింది. FTA ఫ్రెండ్స్, FTA థ్రెడ్, ఒక వైట్ ప్లేన్ ఉంటుంది అనమాట పీవీసీలో. ఇట్లా వచ్చేసి ఇది ఓవర్ఫ్లో ఫ్రెండ్స్, ఇది ఓవర్ఫ్లో పైప్ అనమాట. ఇది వచ్చేసి మనకి వాటర్ ఓవర్ఫ్లో అయినప్పుడు మనకి ఇక్కడ వచ్చేసి ఇక్కడ బయట పడతాయి అనమాట. ఓకే, కింది పైప్ వచ్చేసి ఓవర్ఫ్లో, పైప్ వచ్చేసి వాటర్ ఫిల్ చేస్తుంది ఫ్రెండ్స్, ఇన్కమింగ్ అన్నారు అనమాట ట్యాంక్లోకి. అసలు నా గురించి ఏమనుకుంటున్నారా మీరు? ట్యాంక్లోకి ఇన్కమింగ్ అనమాట పైప్. ఇది వాటర్ పోస్తుంది అనమాట. ఇది మోటార్ పైపు మనకు వచ్చేసి. ఓకే, చూడండి కింది పైప్ వచ్చేసి ఏమో మనకు ఓవర్ఫ్లో, వాటర్ ఓవర్ఫ్లో అయినప్పుడు బయటకు వచ్చేస్తుంది. పైప్ ఏమో మనకు ట్యాంక్లో వాటర్ వస్తుంది అనమాట. ఓకే ఫ్రెండ్స్, ఇది 2000 లీటర్స్ ట్యాంక్స్ అనమాట. ఇవి రెండు వచ్చేసి మనకి ఇది ప్లాస్టో కంపెనీ 1000 లీటర్స్ కంపెనీ అనమాట. ఇది 1000 లీటర్స్. ఓకే ఫ్రెండ్స్, ఇక్కడ చూడండి మీరు, నేను ఫస్ట్గా వచ్చేసి 2 ట్యాంక్స్కి ఈక్వల్గా కనెక్షన్ ఇవ్వడం జరిగింది ఫ్రెండ్స్. దీంట్లో వాటర్ పోస్తుంది అనమాట మనకు, బోర్ వచ్చేసి. దీంట్లో వాటర్ పోసినప్పుడు ఈ 2 ఈక్వల్గా ఫిల్ అవుతాయి ఫ్రెండ్స్, ఈక్వల్ సమానత్వంలో నిండుతాయి అనమాట. దీంట్లో నిండితే దీంట్లో కూడా అంతే నిండుతాయి. ఈ విధంగా కనెక్షన్ ఇచ్చుకోండి మీరు కూడా సేమ్ యథావిధిగా. ఈ ట్యాంక్ వచ్చేసి ఫ్రెండ్స్ నేను CPVC ఐటమ్స్ వాడడం జరిగింది కొద్ది వరకు. వచ్చేసి నెప్పలు, FTA, టీ, యూనియన్ ఇవైతే వాడడం జరిగింది. మళ్ళీ నేను ఈ ట్యాంక్ డైవర్షన్ కావడానికి మధ్యలో ఒక యూనియన్ కూడా వేసుకోవడం జరిగింది ఫ్రెండ్స్ ఇక్కడ. ఓకే, ఈ విధంగా అయితే కనెక్షన్ ఇచ్చుకోండి మీరు కూడా సేమ్. ఇక్కడ వచ్చేసి ఒక టీ వేసుకోవడం జరిగింది ఫ్రెండ్స్. నేను టీ వేసుకొని మళ్ళీ కొద్ది దూరంలో యూనియన్ వేసుకున్నాను. యూనియన్ వేసుకున్న తర్వాత వాల్ ఫ్రెండ్స్. ఓకే, ఇది వచ్చేసి చూడండి, ఇది వచ్చేసి MTA ఫ్రెండ్స్. ఇది ఇక్కడ ప్లేన్, ఇక్కడ థ్రెడ్ ఉంటుందన్నమాట. ఇది MTA. ఇది వచ్చేసి ఇది FTA ఫ్రెండ్స్. ఇది ఫీమేల్ అనమాట. FTA వచ్చేసి ఇది ఒక సైడ్ ఏమో థ్రెడ్ లోపల, ఒక సైడ్ వచ్చేసి ప్లేన్. ఈ విధంగా అయితే కనెక్షన్ ఇచ్చుకోవడం జరిగింది. మీకు పూర్తిగా అర్థమైంది అనుకుంటున్నాను ఫ్రెండ్స్. ఏం లేదు, ఇక్కడ CPVC, అక్కడ FTA, MTA వేసుకోవడం జరిగింది. యూనియన్స్ కూడా పెట్టుకోవడం జరిగింది. ఈ 2 సమానత్వంలో ఇచ్చుకోవడం జరిగింది ఫ్రెండ్స్ కనెక్షన్. దీంట్లో వాటర్ వస్తుంది అనమాట. ఓవర్ఫ్లో కనెక్షన్ ఒక సైడ్ ఇచ్చేసాను నేను. ఇంకా ఏంటంటే ఫ్రెండ్స్, మనకి సమానత్వంలో ఇందులో ఎన్ని వాటర్ ఉంటే దీంట్లో కూడా అంత ఈక్వల్గా నింపుతుంది అనమాట ట్యాంకు. ఈ విధంగా కనెక్షన్ ఇచ్చుకోండి. ఎప్పుడు ఒకటి పైనకి కిందికి మాత్రం ఎప్పుడు ఇచ్చుకోకండి. దీంట్లో వాటర్ ఎన్ని ఫిల్ అయితే దీంట్లో కూడా అన్ని వచ్చేస్తుంటాయి. ఓకే ఫ్రెండ్స్, ఈ విధంగా అయితే కనెక్షన్ ఇవ్వండి మీరు. చూపించాను కదా నేను. బ్రాస్టీ వచ్చేసి మొత్తం ఇది ఫిల్లర్ వచ్చేసి మనకు 10 ఫీట్ డిస్టెన్స్ ఉంటుంది అనమాట. ఈ 10 ఫీట్ డిస్టెన్స్లో నేను మిడిల్ వేయడం జరిగింది బ్రాస్టీ. ఈ 5 లైన్స్ కూడా సేమ్ అన్ని ఇదే విధంగా ఫ్రెండ్స్. ఈ బ్రాస్టీ వచ్చేసి 5 ఫిల్లర్స్, ఈ ఫిల్లర్ 10 ఫీట్ ఉంది కదా, ఈ 10 ఫీట్స్లో ఒక 5 ఫిల్లర్, ఒక 5 ఫీట్స్ మిడిల్ చూసుకొని ఈ బ్రాస్టీ వేయడం జరిగింది. ఓకే ఫ్రెండ్స్, ఇవన్నీ లైన్లు కూడా అంతే అనమాట. మొత్తం ఇవి 5 లైన్లు తీసుకోవడం జరిగింది ఫ్రెండ్స్. సేమ్ ఇదే విధంగా టీలు కూర్చుకోవడం జరిగింది అన్నీ కూడా. ఓకే, ఇక్కడ కనెక్షన్స్ వచ్చేసరికి ఫ్రెండ్స్ మనకు చూడండి, నేను ఇక్కడ ఫస్ట్గా ఏంటంటే ఇక్కడ లాస్ట్ వన్ అనమాట. ఇది ఫస్ట్ వన్, ఇక్కడ లాస్ట్లో ఫస్ట్ వన్. ఇది దీనికి వచ్చేసి నేను రెడ్యూసర్ వేసుకోవడం జరిగింది, ఎల్బో వేసుకోవడం జరిగింది. ఓకే ఫ్రెండ్స్, ఇక్కడ చూడండి, ఇక్కడ రెడ్యూసర్ వేసుకోవడం జరిగింది. ఇక్కడ లాస్ట్ వన్ అనమాట. ఇది రెడ్యూసర్, ఎల్బో వేసుకోవడం జరిగింది. చూడండి ఫ్రెండ్స్, మళ్ళీ ఇక్కడ సెకండ్ లైన్ వచ్చేసి టీ వేసుకోవడం జరిగింది ఫ్రెండ్స్. ఇది ఏకపోన టీ అంటారు దీన్ని, ఏకపోన టీ వేసుకోవడం జరిగింది ఇక్కడ. ఓకే, క్రాస్ చెక్ వచ్చేసి ఎయిర్ పైప్ లేపుకోవడం జరిగింది ఫ్రెండ్స్. ఈ 2 లైన్స్కి ఎయిర్ పైప్ అనమాట. ఎయిర్ పైప్ లేపుకోవడం జరిగింది చూడండి ఫ్రెండ్స్. ఇది టీ వేసుకోవడం, టీ ప్లేట్ మామూలు టీ అనమాట, ఏకపోన కాదు, ఓన్లీ టీ. ఇది 1 ఇంచ్ టీ అనమాట. ఇక్కడికి వచ్చేసరికి ఫ్రెండ్స్ చూడండి, ఇక్కడ టీ వేసుకొని ట్యాంక్ కనెక్షన్, డెలివరీ కనెక్షన్ తీసుకోవడం జరిగింది ఫ్రెండ్స్. ఇది ఈ 5 లైన్స్కి ఇక్కడ నుంచే డెలివరీ అనమాట. ఒకటే డెలివరీ పైప్ ఇచ్చాను నేను, ఇది PVC. ఓకే, థర్డ్ వన్ వచ్చేసి ఇక్కడ ఏకపోన టీ వేసుకోవడం జరిగింది చూడండి. ఇక్కడ ఏకపోన టీ, మళ్ళీ ఇంకో స్టెప్ వచ్చేసి ఇక్కడ ఎయిర్ పైప్ ఫ్రెండ్స్. ఈ 2 ఎయిర్ పైప్ అనమాట. ఇది ఇంకో ఎయిర్ పైప్ లేపడం జరిగింది.
ఇక్కడ వచ్చేసి ఇంకో ఏకపోనట్టు ఫ్రెండ్స్, ఇది 4th లైన్ అనమాట. ఇక్కడ ఏకపోనట్టు వేసుకోవడం జరిగింది 4th లైన్కి. లాస్ట్ వన్ ఫిఫ్త్ వన్ వచ్చేసి టీ ఎల్బో మరియు రెడ్యూసర్ వేసుకోవడం జరిగింది. బ్రాస్టీ ప్రతి 10 ఫీట్లకు ఒకటి వేయడం జరిగింది ఫ్రెండ్స్. 5 లైన్లకు కూడా సేమ్ ఈ విధంగానే వేయడం జరిగింది. ప్రతి 10 ఫీట్లకు ఒక బ్రాస్టీ వేయడం జరిగింది. 20 mm పైప్ అనమాట. 20 mm సైజు బ్రాస్టీలో. మీరు మరీ గుర్తుంచుకోవాల్సిన విషయం ఫ్రెండ్స్ ఇది. ప్రతి 10 ఫీట్లకు ఒకటి వేయడం జరిగింది, 5 లైన్లకు కూడా కలిపి. ఫ్రెండ్స్ ఏంటంటే మనకి ఇక్కడ వచ్చేసి ఇక్కడ చిన్న కోడి పిల్లలు ఉన్నప్పుడు ఇక్కడ వాటర్ అవసరం అనమాట. ఇక్కడ వాటర్ వద్దనుకున్నప్పుడు ఇక్కడ ఈ గేట్ వాల్ ఆఫ్ చేసుకోవడానికి పెట్టాను ఫ్రెండ్స్. కట్టు నేను ఇది మిడిల్లో పెట్టడం జరిగింది. ఇది కోలఫరానికి మిడిల్లో పెట్టడం జరిగింది. ఇక్కడ మనకు చిన్నపిల్లలు ఉన్నప్పుడు ఇక్కడ వేస్ట్ వాటర్ అయిపోతుంది కాబట్టి ఇక్కడ వాటర్ వెళ్ళకుండా ఇక్కడికి ఆఫ్ చేసుకోవచ్చు అనమాట. చిన్నపిల్లలు ఉన్నంత వరకు ఇక్కడ వరకు వచ్చేసరికి ఇక్కడ వాటర్ రాకుండా ఇక్కడ ఆఫ్ చేసుకోవచ్చు అనమాట ఫ్రెండ్స్. చూడండి, నేను 5 లైన్లకు 5 3/4 వాల్ బాల్ వేయడం జరిగింది. గేట్ వాల్స్ మనకు ఇక్కడ వరకు కోడి పిల్లలు ఉన్నప్పుడు ఇక్కడ వాటర్ వేస్ట్గా పోతాయి కాబట్టి ఇక్కడ వరకు యూజ్ చేసుకోవడానికి ఇక్కడ వాల్ బాల్ పెట్టడం జరిగింది. ఇక్కడ వాటర్ రావన్నమాట మనకి ఫ్రెండ్స్. రండి డిజైన్లో చూస్తాను మీకు. మొత్తం వచ్చేసి ఫ్రెండ్స్ ఇవి 5 లైన్స్ ఫ్రెండ్స్. 5 లైన్స్ తీసుకోవడం జరిగింది. బాగా టైట్గా జైవేర్ కట్టుకొని పిల్లర్ 10 ఫీట్ ఉంటుంది అనమాట. 10 ఫీట్లో మిడిల్లో కరెక్ట్గా మధ్యలో ఒక 5 ఫీట్స్ అంటే మిడిల్లో బ్రాస్టీ వేసుకోవడం జరిగింది. ఓకే, లాస్ట్లో వచ్చేసరికి ఫ్రెండ్స్ ఎవరైనా సరే ఈ విధంగానే చేయండి. ఓకే ఫ్రెండ్స్, ఇది చూడండి, ఇది ఫస్ట్ 1 లైన్ అనమాట. ఫస్ట్ 1 లైన్కి వచ్చేసి మొత్తం ఇక్కడ లైన్ కొట్టడం జరిగింది. చూడండి, అందరు ఇదే విధంగా వేయాలన్నమాట ఫ్రెండ్స్. ఏంటంటే నేను ఇక్కడ ఏకపోనట్టు వేసుకోవడం జరిగింది. ఇక్కడ లాస్ట్ వచ్చేసి బిడ్డనికి హ్యాండ్ క్యాప్ కొట్టడం జరిగింది ఫ్రెండ్స్. ఇది చూడండి బాగా మీరు. ఇక్కడ హ్యాండ్ క్యాప్ కొట్టాను, ఇక్కడ ఏకపోనట్టు. సెకండ్ వన్ వచ్చేసి కూడా ఏకపోనట్టు, థర్డ్ వన్ వచ్చేసి కూడా ఏకపోనట్టు వేసుకోవడం జరిగింది. ఫోర్త్ వన్ వచ్చేసి కూడా ఏకపోనట్టు, 5th వన్ వచ్చేసి కూడా ఏకపోనట్టు వేసుకోవడం జరిగింది ఫ్రెండ్స్. మొత్తం ఇది 8 ఇంచ్ పైప్ అనమాట. 8 ఇంచ్ గేట్ వాల్ కూడా పెట్టడం జరిగింది. ఒకవేళ మనకు వేస్ట్ వాటర్ ఏదైనా ఓవర్ఫ్లో ఉన్నప్పుడు ఇక్కడ నుంచి కూడా రిలీజ్ చేసుకోవచ్చు అనమాట మనం వాటర్. అందుకని ఒక పైప్ బయటికి పెట్టాను, ఒక గేట్ వాల్ కూడా పెట్టడం జరిగింది ఫ్రెండ్స్. ఓకే, సేమ్ ఈ విధంగానే చేయాలి ఫ్రెండ్స్. మీరు కూడా ఇలా ఈ విధంగా చేస్తే మాత్రం మనకు చాలా ఈజీగా ఉంటుంది అనమాట. ఏంటంటే మనకు వాటర్ కచరా జామ్ అయినప్పుడు కూడా ఇక్కడ నుంచి రిలీజ్ చేసుకోవచ్చు అనమాట. ఓకే ఫ్రెండ్స్, ఆపేమా.